But, 그러나 his heart, 그의 마음은 was speaking, 말하고 있었습니다. 어문무에 대해서, other things, 다른 것들에 대해서, he pride, 자부심을 가지고, he told, 그것은 말했습니다. The story, 이야기를, a shepherd, 한 목동의 이야기를, 후, 관계대행사죠. 뒤에 있는 말이, 앞에 있는 사람을 설명합니다. Had left, 이미 이전에 떠났었던, his flock, 그의 양떼들을, to follow, 따라가기 위해서, a dream, 꿈을. 명사 다음에 주어동사가 나올 때, 앞에 있는 명사를 설명하죠. He had, 그가 가지고 있었던 꿈, on two different occasions, 두 번의 다른 때들의. 여기서 꿈을 가진다는 말은, 꿈을 꾸다 이 뜻입니다. 꿈을 꾸다, 두 번 꿈꿨던 꿈을 따라가기 위해서, he told, 마음은 말했습니다. Of momo에 대해서, personal legend, 개인적 전설에 대해서. Of momo에 대해서, many men, 많은 사람들을 위해서. Who, 사람을 설명하죠. Had wandered, 헤매다. 이미 헤매었었던 사람들. In search of, 뭐뭐를 찾아서. Distant, 먼 lands, 땅을 찾아서. 위를 그렇게 보면, 아름다운 여자들을 찾아서. 앞의 주어동사가 끝난 다음에 IMG, 뭐뭐를 하면서. Confront, 맞닥뜨리다. 마주치다. People, 그 사람들과 마주치면서. Of the times, 그들의 시간에. 뭘 가지고 있는? Their preconceived notions. 그들의 미리 인식된 생각들을. 앞서가는 생각들 정도의 뜻이겠죠. It spoke, 마음을 말했습니다. Of momo에 대해서. Journeys, 여행들에 대해서. Discoveries, 발견한 것들에 대해서. Books, 책들에 대해서. And change, 변화에 대해서. As it was about climb. 애정말 때. Be about, 막, 뭐, 뭐 하려고 하다. Climb, 오르다. 그가 막 오르려고 했을 때. Yet another, 또 다른. Dune, 머리 언덕을. His heart, 그의 마음이 whispered. 속삭였습니다. You are where, 주위에. Of the place, 그 장소에 대해서. 장소 뒤에 외어, 장소를 설명하는 말들이 뒤에 나옵니다. You are brought, 자네가. Bring brought brought, 데려가침을 당하는. 데려가치는 그 장소. To tears, 눈물 쪽으로. 눈물에게로. That's where, 거기가 그 곳이야. I am, 내가 있는. And that's where, 그곳이 그 곳이야. Your treasure is, 당신의 보물이 있는. The boy climbed. 그 소년은 올라갔습니다. The dune, 그 머리 언덕을 slowly, 천천히. A full moon, 보름달이. Rise, rose, risen. 또 올랐습니다. Again, 또다시. In the starved sky, 별이 총총한 하늘에. It had been. E었습니다. A month. 한 달이었습니다. Since one more, 이후로. Get set forth, set forth, 출발하다. 그가 이미 출발한 이후로. From the oasis. 파티마가 있던 오아시스로부터 한 달째 되던 시간이었습니다. Moonlight. 달빛이. Cast. 던졌습니다. Cast, cast, cast. Shadow. 그림자를 던졌습니다. 한국말로 그림자를 드리웠습니다. Through dunes. 워리 언덕들을 통과해서. 좋은 인사 끝난 다음에 ING, 워머 하면서. Create. 만들어내면서. The appearance. 모습을. The rolling sea. 넘실대는 바다에. It reminded. Remind. 떠올리게 하다. 생각을 떠올리게 했습니다. The boy. 그 소년에게. Of, 워머에 대해서. The day. 그 날에 대해서. 시간 나온 다음에 WHEN. 뒤에 있는 말들이 앞에 있는 시간을 설명합니다. Dead horse. 그 말이. Head wheel. 뒷발로 버티다. 아빠를 지켜들고 뒷발로 버텼던 그날. In the desert. 사막에서. And he had come to know. Come to do. 뭐뭐뭐하게 되다. 그가 알게 되었었던 날. The alchemist. 그 연금술사를. And the moon. 그 달은 fell. Fall fell for. 떨어졌습니다. On the deadest silence. 그 사막의 침 위로. And a man's journey. 그리고 한 남자의 여행 위로 떨어졌습니다. In search of treasure. 보물을 찾고 있는 남자의 여행 위에. And the rigid. Which 뭐뭐에 도달하다. 그가 도달했을 때. The top of the dune. 모래 언덕 제일 꼭대기에. He sat left. Leave left left. 그의 마음은 뛰었습니다. Jumped. There. 그곳에서 illuminated. 빛을 비추다. 빛이 비추어져서. By the light. 그 빛에 의해서. Of the moon. 달에. In the brightness. 그 밝음에. Of the desert. 사막에. Stood. 서 있었습니다. 바로 끝나면 동사죠. 동사 앞에 나오면 주어가 되는데요. 단 명사이어야만 합니다. 명사가 아니면 주어가 될 수 없죠. 앞에 비추어져서 이렇게 되니까 명사가 아니죠. 동사 앞에 주어가 반드시 있어야 되는데요. 이런 식으로 주어가 없을 때는 주어는 동사 바로 뒤에 있습니다. 뒤에 있는 말들을 은는히 바로 해석하시면 됩니다. 서 있었다. 더 사남. 장엄하고. unmajestic. 위험이 있는. pyramids. 피라미드들이 서 있었다. Of Egypt. Egypt. The boy fell. All fell for him. 그 소년은 떨어졌습니다. To his knees. 무릎 쪽으로 무릎을 꿇었습니다. And wept. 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 눈물을 흘리면서 울었습니다. He thanked God. 그는 감사했습니다. 신에게. For more에 대해서. Making. 만들어주신 것에 대해서. Him. 그를 Believe in. 뭐뭐뭐를 믿도록. His personal legend. 그의 개인적 전설을. And for more에 대해서. Leading. 이끌어주신 것에 대해서. Him. 그를 도모하도록. Meet. 만나도록. For a king. 한 왕을. A merchant. 상인을. In English. 한 영국 사람을. And an alchemist. 그리고 한 연금술사를. And of all. 모든 것 위에. 무엇보다도. For more에 대해서. He's having met. 그가 만난 것에 대해서. 어머만. 한 여자를. 아이디는 것인데요. 이 have. 이 have. 원래 헤드였습니다. 헤드맷은. 그 이전에. 이미 만난 것인데요. 아인자. 배신 동사. 원형을 쓰게 되어있죠. 그래서 have. 처럼 보이는 겁니다. 이미 만난 것에 대해서. 한 여자를. Up the desert. 사막의 여자. 사람 뒤에 후. 뒤에 있는 말들이. 앞에 있는 사람을. 설명하죠. head to. 말했었던 여자. 힘. 그에게 된데요. Love would never keep. 사랑은 결코. 유지하다. 막다. 지키지 않는다고. A man. 한 남자를. from. 뭐뭐로부터 멀리 떨어져 있도록. His person legend. 그의 개인적 전서로부터 멀리 떨어져 있도록. 못하도록. 그의 개인적 전서를 추구하지 못하도록. 유지하는. 막는. 그렇게 막지 않는다라고. If he wanted to. 만약 그가 원한다면. He could now return. 그는 지금이라도 되돌아갈 수 있다. To the oasis. 그 oasis으로. Go back. 돌아갈 수 있다. To Fatima. Fatima에게도. A live. 그리고 살 수 있다. His life. 그의 삶을. As a mother. A simple. 단순한 shepherd. 목동으로서의 삶을. After all. 결국에. The alchemist. 그 연금술사는. Continued to live. 계속해서 살아갔다. In the desert. 사막에서 살기를. 이분도 결국 모이지만. He understood. 그가 이해했지만. The language of the world. 세상의 언어를. And knew. 알고 있었지만. How to transform. 어떻게 변형시켜야 할지. Let. 그의 납을 into gold. 금으로. He didn't need to. 그의 뭐뭐할 필요가 없었다. Demonstrate. 실증하다. 예를 들어 설명하다. 예를 들어 증명할 필요가 없었다. His science. 그의 과학을. And art. 그리고 기술을. To anyone. 누구에게도. The boy told. 그 소년을 말했다. Incept. 그 자신에게. 댄대요. On the way. 길 위에. 도중에. Toward. 어디어디를 향해가는. Realized. 실현하다. 실현하는 것을 향해가는 도중에. His own personal legend. 그의 개인적 전설을. He had learned. 이미 이전에 배웠다. All. 모든 것을. 명사. He needed to know. 주호동사. 앞에 있는 명사 설명하죠. 그가 알 필요가 있었던 모든 것을 배웠다. And had experienced. 그리고 경험했다. Everything. 모든 것을. He might have dreamed up. 그가 꿈꾸었을 수도 있었던 모든 것을 경험했다. But here. 그는 여기에. He was. 그는 있었다. At the point. 그 시점에. Of finding. 찾으려고 하는 시점에. His treasure. 그의 보물을. And he reminded. 그리고 그는 마음에 떠올렸다. 힘쌉. 그 자신에게. 된대요. No project. Plan. 그 어떤 계획도. Is complete. Complete. Fulfill. 완성시키다. 그 어떤 계획도 완성되어 질 수 없다. Until, 뭐, 뭐 할 때까지. Is objective. 목표. 객관적인. 두 가지 중에서 목표. 그의 목표가. Has been achieved. Achieve. 성취하다. 비동으로 따온. 이기의 수동태. 성취될 때까지는. The boy looked at. 그 소년은 보았습니다. At the sand. 그 모래의 사장들을. Around him. 그의 주변에 있는. And so. 봐서 알다. 텐데요. Where's tears have fallen. 그의 눈물들이 떨어진 곳에. The scarlet beater. 큰 새똥구리. 벌레의 벌레가 was scuddling. Scuddy. 서둘러 가다. 서둘러 가고 있다는 사실을. Through the sand. 모래를 통과해서. During his time. 그의 때 동안에. In his desert. 사망이 있던 때 동안에. He had learned. 그는 배운 적이 있었다. 텐데요. In Egypt. 이집트에서는. The scarlet beater. 큰 새똥구리들은. Our symbol. Of God. 신의 상징이라는 사실을. 배운 적이 있었다. Another woman. 또 다른. 징조였다. The boy began to dig. 그 소년은. 땅을 파기 시작했다. Into the dune. 머리 언덕 안쪽으로. As it is so. 그가 그렇게 하고 있을 때. He thought. 그는 생각했다. Of what more에 대해서. What the crystal merchant had once said. Cut. 그 크리스탈 상인이. 이전에 이미. 한 번 말했던 것을. 땅인데요. Anyone could build. 누구라도 만들 수 있다고. 피라미드. 피라미드를. In his backyard. 그의 뒤뜨를. The boy could say. 그 소년을 볼 수 있었다. Now. 지금 된대요. He could and do. 그가 할 수 없다는 사실을. So. 그렇게. If he placed. If he had 세 가지. 웨더 도우. 만약 못 모으면 너무나 많이 쓰기 때문에 외우지 않습니다. 웨더 도우만 외워주시면 됩니다. 이때는 도우 정도의 뜻입니다. 비록 그가 place 동사로 두다. 둔다 하더라도. Stone. 돌을. Up on stone. 돌 위에. For the rest of his life. Rest of the dog up to man은 그 나머지. 그의 인생 나머지 동안 돌 위에 돌을 둔다 하더라도. Throughout the night. 그 밤을 다 통과하도록 밤새. The boy duck. 딕덕덕. 그 소년은 팠습니다. At the place. 그 장소를. 어떤 장소. He had chosen. To chose. 그가 선택했던 그 장소를. But. 그날 found nothing. 발견했습니다. 아무것도 없는 것을. 아무것도 발견하지 못했습니다. He felt weighted down. 그를 느꼈습니다. 무겁게 아래로 눌려지는 것을. By the centuries. 그 수많은 세기들 수백 년의 time. 시간에 의해서. Since the more. 이후로. The pyramids. 그 피라미드가 had been built. 만들어진 이후로. 수백 년에 의해서. 아래로 눌려지는 무거움을 느꼈습니다. 요. 산의ssa友. 손 그러라 COMMAND. nonsense. fendimiz.